তাই এদিকে খুব সমস্যা, বুঝছো নি? আমার বন্ধু এগু থোড়া বাইক অ্যাক্সিডেন্ট করি, একটা সমস্যা অই গেছে, দৌড়াদৌড়ি করা লাগে। টেকাও করি দিতাম, টেকাও মিলাইতে পারি না, সমস্যা পড়ি গেছে, বুঝছো নি? কিতা করো, এমনে বালা আছো তো? অয়, আছি বালা, তুমি বালা আছো নি? আছি মোটামুটি তো। আর আমরার কিতা বিয়া ওয়া কিতা অইতো না নি, না এমনেই থাকতো সারা জীবন? বিয়া তো করতাম, বিয়া করতাম করি তো প্রতিশ্রুতি দিছি, এখন বিয়া তো করমু, কিন্তু আমি তো বেকার, কি মানে তোমার আব্বা তো প্রভাবশালী, কেমনে গিয়া তানে কইতাম যে আমারে তোমার কথা, তোমার আতো বালা আমি মাঙ্গিতাম, কইতাম, কিলা কইতাম, গেলে যখন বেড়ায় মাতুই আইতা, এটা তো করে। তো তুমি তো কিচ্ছু করতায়? করতাম তো, বহুত তো কইয়ার, আমি তো ইন্টারভিউ ইন্টারভিউ দিয়ার, বিভিন্ন বিজনেসর ক্ষেত্রে অ্যাপ্লাই করি, কিন্তু অন না, কিতা করতাম এখন? একটু তাড়াতাড়ি করো, যা করার। দেখো, ইলা তো চলতো না, তোমার তো করা লাগবো কিচ্ছু একটা। ঠিক আছে, আচ্ছা, ঠিক আছে, আমি আজকে মাতিমু, আমার বন্ধু এগু আছে, তার লগে মাতিমু, মাতিয়া যেলা হোক একটা লাইন করিয়া বিয়ার মাত দিমু। এখন তো মনে করো, ইলা তো থাকলে মনে করো তোমারও ওখানে বেল লেগে যায়, এটা তো কওয়া যায় না। আচ্ছা, ঠিক আছে, আমি আজকে গিয়া আমি ইমিডিয়েট মাতিমু, মাতিয়া একটা ব্যবস্থা করবো। চিন্তা করি। আচ্ছা, ঠিক আছে, তাড়াতাড়ি কইরো যা করার, নাইলে বাড়িত কিন্তু এখন খুব সমস্যা চলে। আচ্ছা, এটা টেনশন করিও না, আমি একটা ব্যবস্থা করবো, বুঝছো নি? ইগুরে কইলাম যাইতো না, গেল যেন বিয়া নিয়া, বিয়া নিয়া যা, আইজ আউক, তে দেখমু ইগুরে। স্কুটি লইয়া কানো যায়, কানো না, কোনো খবর সবর নাই। আউক তাই, আইজ তাইর খবর আছে। এরে কোন খবর পুরি, উবা যাই ন। সকালে গেছলায়, বিকালে আইছো, কই গেছলে তুই? না গো, গেছলাম ও থুড়া বান্ধবীর বাড়ি। তুমিও তো গরম অইলায় কিতার লাগি? মাই, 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 পুরি সাহস দেখো, মুখে মুখে আবার তর্ক করে। সুজা ঘরো যা, দে আমার স্কুটির চাবি। তোর বাপে এমনে না করে তুই যাইতে না, তবুও যা। আর কাইল থাকি যদি বাইরস না, ঠ্যাং ভাঙি ফালাই দিমু, বুঝছত নি? সুজা যা ঘরো। তোমরা যেতা করো গো, আমার আর ভালা লাগে না। সাহস তো কম নায় পুরি, দিন দিন খালি সাহস বাড়ে। আউক্কা দাই তো কই। কিতা অইছে তোমার? তোমার মা বুড়ি আলি বাড়ি ছিলেন, মাথা দুষ। না, বউ, বইলে না কইতা। কইতা। কিতা অইছে? আর কিতা কইতাম, তোমার ফুড়ির মাত মাতিয়ার। তোমার ফুড়ি সকালে যায় আর বিকালে আয়, কিচ্ছু কইলে হুনে না। আর মান সম্মান নাই নি, মানষে কিতা কইন? আর তুমিও দেখো না, আমি মাতলে তাই হুনেও না বেঙ্গে। হ্যাঁ? ইটা বাড়াইয়া তুই শুধু তুমি। তোমারে না করছি স্কুটির চাবি ওগুরে দিতায় না। স্কুটির চাবি দেও আর তো ইয়ে করে। যায় বাড়াইয়া। এখন আমারে ইখান হুনাও কিতা লাগে, বাড়িত চিল্লাও কিতা লাগে। কানো গেছে তাই? আর হানো, ও আইছে ঘরো মাত্র। ওই নাও স্কুটির চাবি। আর দিও না, ঘুরে চাইও। তোমরা আসলে আমার মাথা খারাপ করাই দিবে। এই যে আমি ঘটকরে দিকে ফোন করি। ওই, করো, ঘুরে ফোন। দামান্দে দেখ বিয়া দিতাম, আর ইটা অত বেজাল আমি পারতাম না। এই যে জেলা, যেতেই পারো, জেলা পারো, তবু তো এটা দামান্দে। তুল রে, ও বেটা, ফোন তুল, তুই ওর বউ দেখিস না এখন। হ্যালো। ও, কানো আপনে? যেলা পারইন বিয়ালে একবার মিলউক্কা আমার লগে বাজারো। কুনু বায় থাকি আমার এগু বালা দামান্দ দেখবা চাইয়া আমার ফুড়িগুর লাগি। বুঝছইন নি? আমি আর ইতার কিতা কইতাম আপনারে। বিকালে পাইলে সব গফ করমু, অনো চা খাইমু, আর তো আপনারে মাতিমু পুরা ডিটেইলস হকলতা ভাঙ্গিয়া। ওই এখন ও বাড়িত, ও বারোইয়া। আইয়া ওবায় দিয়া মিলমু। আচ্ছা, তে রাখি। চৌধুরী সাব, বাড়িত নি বা? ও চৌধুরী সাব। চৌধুরী সাব। ও, বাড়িত বা? আচ্ছা, কাম আছে। আইও বা, আইও, আইও, আইও। আও, কিতা ব্যাপার কও তো? ব্যাপার অইলো, ফুড়িগু তো বিয়ার উপযুক্ত অই গেছে। ও ব্যাপারে আইছলাম থুড়া কথা কওয়ার। কিতা কও, ভাঙ্গিয়া কও। মাত অইলো আইছি অউ মাত অখান লইয়া যে কদমতলার সমীরুদ্দিনর ফুয়া শাম, তার লাগি বিয়ার মাত অখান লইয়া আইছি, তুমার ফুড়ি তো উপযুক্ত। আর তুমার ফুড়িও তারে বালা পায়, আর হেও তুমার ফুড়িরে বালা পায়। ইনো আরেক মাত এখান আছে, কিতা জানো নি? ফুয়া এগু একটু শিক্ষিত, টেটও মাত্র একর লাগি ফেল করছে। আবার যুদি টেট দেয়, বুধবাইরে তো চাকরি অই যিতেও পারে। ও কিতা মাতিলায় রে ও ভাই? হ্যাঁ? সমানে সমানে দুস্তি আর সমানে সমানে কুস্তি, মাত এখান আছে নি? আমি কানো আর হে কানো? হ্যাঁ? তুমি যে অউ যে মাত অখান যে লইয়া আইলায়, তার লগে আমার মিলের নি? আমি অইলাম বেপারি মানুষ, কায় কারবারি মানুষ। আর ইগু আস্তা দিন থাকে বাউটার লাখান বাইক এখান লইয়া চক্কর দেওয়াত আর হালি মোবাইল টিপাত, হালি মোবাইল টিপাত। অগুর মাতখান লইয়া যে তুমি আইলায়, তুমি ছাড়া যদি অইন্য কেউ আইতা না নি মাতখান লইয়া, তে আর হিবাজু আর মাতিয়ার না, বুঝছো নি? তুমি আমার নিজর মানুষ, ভাই হিসাবে আইছো, ভাইর গেছে মাত এখান লইয়া। আমার তো ই মাত ইখানে খাইছে না, বুঝছো নি? আমি ই মাত আর তুমার লগে নাই, ই মাতখান অনো বাদ দিলাম, ছাড়ি দেও। আচ্ছা রে বো, তুমার ফুড়ি, তুমি দিবায় না দিবায়, ইটা তুমার ব্যাপার। গাছো তো আম পাকিলে সারাইও বাল্লা এগু মারইন। অউ আমি মারলাম এক বাল্লা এগু, আর একজন রইয়া আইয়া। গুরুত্ব দিলায় না কথার, আমি যাইয়ার গিয়া। না, বাল্লা তো মারছো খান ঠিক আছে, বাল্লা কিন্তু ওলা বাল্লা অইছে না, দেখে পড়ে। তো তুমি বালা বাল্লা দেখিয়া বও, কিতা করবা? না রে ভাই, ইতা মাতিয়া আর উদা আইও না, এমনে আইও তুমি বাগানে, তোমার ভাই, তুমি ঠিক আছে, ঠিক আছে, যাই আর গিয়া। তো দিন লাগে রে, কিতা করবো? লাও পাইছো। আমি তোমার বাড়িতে আমার মানে মশায় খাইছে, আমি আর উঠিয়া না, কিতা খবর, মানে মাথায় আমার শান্তি নাই। খালি তোর খবর। খবর রে বো, বেটায় কয় বেপারি জামাই ছাড়া বিয়া দিত না। কিতা বেপারি জামাই? বেপারি জামাই দি কিতা করতে পারবো? আমি তো মোটামুটি শিক্ষিত মোটামুটি, বা আমি ইন্টারভিউ টিন্টারভিউ দিয়া তো ফাইলতে পারি চাকরি। ইটা কিতা করবো? বেপারি জামাই দি কিতা করতে পারবো? ব্যবসা করাইতো না কিতা? বেটায় শিক্ষিত উক্ষিত বুঝে না। বেটার অউ একটা কথা, বেপারি জামাই লাগবো। কইছে যে শিক্ষা থাকলে যদিও চাকরি অই যায়, তে এগু সীমিত পয়সা থাকবো মাসো। ইটা তার মাথাত আয় না। ওলা নি ব্যাপার? এমনে বেইজ্জত তো করছে নি? না, বেইজ্জত তো করছে না, ইটা ফিরাইয়া দেওয়া মানে তো বেইজ্জত। বুঝছি। সুজা আঙ্গুলে ঘি উঠতো না, বুঝছো নি? আঙ্গুল বেঁকা করা লাগবো। এক কাম করো, আমার এক বুদ্ধি আছে, আমি একটা বুদ্ধি করবো। আচ্ছা, ঠিক আছে রে ভাই, কষ্ট করাইলাম, বুঝছো নি? আমার বেইজ্জত তো অইলো। আচ্ছা, চলো, যাই। আও। আচ্ছা, ইটা কুনু মাত নায়, কুনু সাহায্য লাগলে কইও আমারে। আচ্ছা, আমারও দুঃখ লাগে। আরে ভাই, তোর প্রবলেমটা ক, তোর প্রবলেম আমি সলভ যে কোনো মতেও করমু। তুমি তো জানো আমার ফুড়ির লগে মানে রিলেশন, এখন তাই আমারে চাপাইছে বিয়ার লাগিয়া, এখন তাইর বাপে আমারে দিরা না, কইন তার লগে সমানে সমানে বুঝি লাগবো, বুঝছো নি, ব্যবসায়ী লাগবো। এখন তো আমি ব্যবসায়ী নায়, আমি শিক্ষিত পুয়া, কিন্তু আমার কুনু বর্তমানে কুনু বিজনেস টিজনেস নাই বুঝাই যাতে। এখন তুমি আমার একটা হেল্প করা লাগবো, বুঝছো নি, একটা কোম্পানির মানুষ অইয়া তুমি আমার লগে একটা নাটক করবায় তার লগে গিয়া, বস, আমরার কাম, তুমি আমার কথা খালি মানলে আমরার কাম অইবো। অইবো, অইবো, তুই এর লাগি আর চিন্তা করিস না, তুই যেরকম কইবি ওরকমউ করমু। তাইলে হুনো, তুমি তারার বাড়ি যাওয়া লাগবো এখন, মানে কালকেউ যাইবা, ব্যাপার অইলো ওলা। কেউ আছেন নি? কেউ আছেন? হ্যাঁ, বল। আচ্ছা, আমি একটা কোম্পানি থেকে আইছি আর কি। তো এই আশেপাশের মানুষের কাছ থেকে শুনলাম যে আপনি একজন বড় ব্যবসায়ী, তো আপনার লগে একটু কথাবার্তা আছে। বল না, বল। Thank you. আচ্ছা, কিতা ব্যাপার, কিতা কোম্পানি থেকে আইছইন, একটু খুলিয়া কইন তো, বিষয়টা বুঝি আগে। তো আমি আইছলাম আর কি, আমরার একটা কোম্পানি যেটার নাম কবিরাজি ইন্ডিয়া লিমিটেড। তো এটার মধ্যে আয়ুর্বেদিকের ঔষধ টৌষধ বানানি হয় আর কি। তো আমি এখান থেকে আশেপাশে মানুষের কাছ থেকে শুনছি যে আপনি আমারে এটার মধ্যে প্রচুরভাবে হেল্প করতা পারবা। তো আমরার মাঙ্কি স্টিক লাগে আর কি, তো এটার লাগি আইছলাম, আপনি যদি একটু ম্যানেজ করিয়া দিতা। কিতা কইলা, কোন, কিতা লাগে, ইলাস্টিক না কিতা? আরে না না, মাঙ্কি স্টিক কইছি, বান্দর লাঠি আর কি। বান্দরের লাঠি? হয়, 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 হয়। ও, ওটা দি বানাইতেন? আচ্ছা, কেমন লাগে? কটা দিতা? লাগে তো প্রচুর। প্রচুর বলতে? কোম্পানি তো বড়, প্রচুর পরিমাণে মেডিসিন ইয়ে করা হয়, বানানো হয় তো। গাড়ি দি নিতায় না ব্যাগ দি নিতায়? না না, ব্যাগে হইতো না। আচ্ছা, বেশি লাগে? হ্যাঁ। বেশি লাগে। লাগে তো প্রচুর আমরার। এরপরেও 20 টনের মতো আপাতত আপনি দেন, আর প্রতি টনে আপনি 1 লাখ করিয়া পাইবা। এক কাজ করেন, আপনার গুগল পে নাম্বারটা দেন, আমি অক্ষণেই 1 লাখ টাকা অ্যাডভান্স করে দিই। আচ্ছা, দেওয়া যাইব। তে কিতা Google pay, Google pay দিতাম না। Google pay number ইতা আমার মনো থাকে না অতটা, বুঝছো নি? স্ক্যানার না কিতা ওটা দিলে অইব না নি? ওটা দিলেই আর। তে আর ওগুনে কয় গিয়া স্ক্যানারও দিলেই বা। ও স্ক্যানার না কিতা ওটা দিলাই। আমি আপনার অ্যাকাউন্টে 1 লাখ টাকা ট্রান্সফার করে দিছি। আর বাকি টাকাটা আমি 10 দিন পরে আইমু যখন, তখন টাকা লইয়া আইমু, আইয়া বাকি মালটা লইয়া দিমু। ঠিক আছে? আচ্ছা, অইব, অসুবিধা নাই। আজকে আই গিয়া। আইন, আইন, আইন। কিতা অইছে? কাপ্পা মারি দিছি। ধাপ্পা মারি দিছি। বান্দরর লাঠি বেচিয়া 20 লাখ। কিতা বান্দরর লাঠি? ইটা তুমি চিনতায় নি? বান্দরর লাঠি কিতা তুমি চিনতায় নি? কিতা কও বান্দরর লাঠি? তুমার মাথা উতা খারাপ অইগেছে না কিতা? বান্দরর লাঠি বেচি আবার 20 লাখ পাইলায় নি? আমি বেটি মানুষ অইয়া তুকানি যাইতাম নি? তুমি যাও না, অনো তুকাও গিয়া, আর বেচিয়া যদি টেকা পাও তো ইটা বালা। আচ্ছা, চলো, ঘরো চলো। টেকা পয়সা খুব বালা, যাও, চলো, যাও, তুমি যাও, আমি দেখি ভাই। আচ্ছা, যাও। আমি ওবা পাইনি কুনু দেখি, ওবা বান্দরর লাঠি। বাবারে, এখন আটকাইছ না, বেজার করিস না। ও বাবা। বেশ কান্দ লাগে। বান্দরর লাঠির ব্যবসা? বাবা রে, আমি অতার লাগি তো সারা দিন থাকি ঘুরিয়া রে বাবা, তুমারে পাইছি, বড় ভালা অইছে রে বাবা। ও ভাই, হুনি যাও, ও ভাই আও। জি না চাচাজি, বান্দরর লাঠির ব্যবসা বলতে আমি তো এগু এজেন্সি রাখিলিছি, বুঝছো না নি? আমার প্রায় 400 টন লাগে, আমি বর্তমানে 200 টন আমি সাপ্লাই করি দিছি, আর আমি টন 1.5 লাখ করি বেচি আর ইনশাল্লাহ তুমার দোয়ায়। আর টেকা পয়সা বানাইলিছি, তেমন আর আগর দিন রইছে না, মোর মনে করো চেঞ্জ অই গেছে আর। তুমি না করিও না রে বাবা, বুঝছো নি? চাচা বেশি পড়ি দিব রে বাবা, তুমি না করিও না। চাচা, আমি না করা, তাই ব্যাপার না, তুমি মাতিও না রে বাবা, বাবা নু, শুনা বাবা নু, আমি তুমারে কইয়ার দেখান কইয়ার। আমি 200 টন দিলে আর ইতা বাদ দেও রে বাবা নু, 200 টন আর 600 টন ইতা বাদ দেও, চাচারে দেও রে বাবা, বাবা। 1.5 লাখর নিচে পারা যায় না তোমার। না রে বাবা, চাচা, 10 লাখ দিমু। 10 লাখ দিমু, আমারে 10 টন মাল দেও। আপাতত। আচ্ছা, যাক, নিজর মাল দিলেই না। বুঝছো নি? আচ্ছা, জি, বাবা। দিবাও লাগবো নি? ওই রে বাবা, বাবা, আমার আর যাইবার জাগা নাই। আমি মাল অলরেডি সাপ্লাই দিলাইছি তো কিছু, আর কিছু। তুমি যেখান থাকি রে বাবা, তুমার গেছে আছে, আমি জানি তুমি ফুয়া পারবায়, তুমি পারবায় রে বাবা, তুমি পারবায় রে বাবা, বুঝছো নি? আচ্ছা, চিন্তা করো না, আমি দিমু, আপনার টেকাটা দিলে। আমি বাড়ি যাই আর, ও এখন তুমার টেকা আমি রে বাবা পৌঁছিয়া দিয়া রে বাবা। আচ্ছা, ঠিক আছে। কথা দিলায়, কথা দিলায় তো চাচারে। আচ্ছা, চেষ্টা করো। চাচারে কথা দেও। আচ্ছা, কথা দিলাম, যাও, যাও, দিলাম। যাও, যাও, আল্লাহ বাঁচাই রাখো। আচ্ছা। যাও রে, যাও। হালার হালা, লুবি লুবি। টেকা দিলে ওর ফাতরা করে। কিতা করছে? বান্দর লাঠি, বান্দর লাঠি ব্যবসা ইকাই বেড়া। বান্দর লাঠি, 10 লাখ টেকা লুটিয়া তুমারে আমি, আমার অবস্থা ইচ্ছা না, খুলি যাইতে না। দেখো না কিতা অবস্থা। ও বাবা, আপনি একটু আচ্ছা, শুন, আমার তো একটা মানে কথা খালি কিরকম লাগে। এক তো তোর কাছে টেকা পয়সা নাই, এর মাঝে ওজন তুই 1 লাখ টেকা কইলি, এখন কি লাগে? আরে দিদি, হুনো কিতা? আমি কিতা তো আলু আনি 1 লাখ টেকা কই দিলাম, আমি আর কাছে ঋণ করি জানি, ওই 1 লাখ টেকা আমি দিছি, বুঝছো নি? এখন এই 1 লাখ দিছি, আমি 10 লাখ টেকা উঠাবো, তুমি আমার চিন্তা করবে না, বুঝছো নি? আমি বুদ্ধি খাটাইয়া, ব্রেন খাটাইয়া ওইটা আমি করছি, বুঝছো নি? তে তো ঠিক আছে, আমার তো আছে, দুই দিন থাকি কথাটা খালি কিরম কিরম লাগে যে তুই এক তো তোর কাছে নাই টেকা পয়সা, এর মধ্যে আবার বুঝিও তো। না, আমি কালামদার কাছে গিয়া 1 লাখ টেকা আনছি, বুঝছো নি? আমি আর দিছি। আমি কইলাম তো, বিয়া খাইতে খাওয়ার পর কিনলে রেডি হইয়া, বুঝছো নি? আর বিয়া খাইলে আমি ইসলাম। অত চিন্তা করি না। কাপড় আবার কিনতাম কিতা? তুই দিবি আর কি? ও, দিলাই আমি 10 লাখ টেকা থাকি পয়েন্টে 2000 টেকার কাপড় কিতা অইবো? যা অইতো আর চিন্তা করি না। তখন অইতাই। ওই যে একটু সামনে যাবি। আচ্ছা, যাও, আমি চল। পানি খাইলে কই বিষয়টা কিতা? খুলো রে, খুলো। ও যে ফুড়িরে বিয়ার মাত যে দেওয়াইছিল যে ফুয়ায়, কোম্পানিত বান্দরর লাঠি ইতাম করি পাইলাম না নি 1 লাখ। ও, এটা দুনিয়ায় ঘুরিয়া, বাদে গিয়া পাইছি তা টাইম বান্দরর লাঠি আছে। তে লই নিলাম 20 টন 10 লাখ টেকা দি তার গেছ থাকি। বলে কোম্পানিত গেছিলাম আরো 20 লাখ, পাইলাম লাগো 10 লাখ। এবলা কোম্পানির খবর নাই, মাঝে 10 লাখ টেকা শেষ, বুঝছো নি? এখন তো চিন্তা করি আর তো এগুর মাথাত বুদ্ধি আছে। ইগে আমারে ঠগিলিতো যখন পারছে, বারা ঠগিয়া ফুড়ি খাওয়াইতো পারবো। এখন কিতা করতাম, ফুড়ি ওগু দিলাইতাম ওগুর লগে। এখন তুমার মতামত কিতা জানাও। তুমার যেটা ভালা মনো করো ওটা করো। ও বেটি, খানো এ? বও না, বও। তুমার লগে ও বিয়ার মাত যে ওকে দিছিল, ওর লগে বিয়ার এখন মাত ফাইনাল করলি, আর তুমার কুনু অসুবিধা নাই তো? না, না, আমার কি আর অসুবিধা? তে আর আমি ওগুরে ডাকাইয়া আনিয়া মাতিলিমু নে। আরে বেটা, বাত্তি উজা, বাড়িত নি তুমি? বারো চাইন রে বা। হ্যালো। হ্যালো বেটা, বারোস না রে বাবা। চাচা কেনে? আসসালামু আলাইকুম। আপনে কষ্ট করে আমারে কইলে তো দিলাম। বাবা, তুমি পারবায় বাবা, তুমি পারবায়, আমি বুঝিলছি, বুঝছো নি? তুমি আমারে যখন পাইলিছো বাবা, সোনা লাগাইতে, বুঝছো নি? তুমি পারবায়, তুমি আমার ফুড়ি খাওয়াইতে পারবায় বাবা, তোমারে আমি দামান বানাইতাম বাবা, আমি রাজি। জি, ইতা কিতা কইন, আমি কিতা সোনা লাগাইলাম? আচ্ছা, আপনে যখন কইরা মুরব্বি মানষর কথা তো আর ফালানি যায় না, যেহেতু কইরা আপনে, আলহামদুলিল্লাহ, আমি রাজি। বাবা, প্যান্ট টুন্ট তো সাফা, আবার গোড় তালা মারো, কোটো তো নাই, মুড়ি দিলাইতাম। বাবা, সালাম কইলাই। বাদে করবে বাবা, বাদে করবে, বাদে করবে, যাও, আল্লাহ বাঁচাও তো। বাদে করবে, তালা মারো, তালা মারো, বাবা, তালা মারো, আওয়াজ দিলাইতাম। আও, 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 বাবা, বাবা, আও রে।